ก็ดำเนินรายก๋าน โดยอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าของรายก๋านเปิ้นเนาะ ซึ่งวันนี้เปิ้นก็ไปปฏิบัติศาสนกิจนะ ตี้บ่สามารถตี้จะมาออกรายก๋านได้ ก็เลยโทรมาบอกหื้อตุ๊ลุงบริหารเวลาแตนกำเน่อ ตุ๊ลุงบ่ได้ไปไหน สุบจับว่างบ่ดีนี่นะ พออยู่เก๊าก้าง ก็เลยมาอู้มาจ๋า บ่หื้อได้งอมได้เหงากั๋นเนาะ อู้จ๋ากั๋นไป เปลี่ยนบรรยากาศ จ้วยกั๋นจัดกั๋นอู้กั๋นไปเอี้ยเนาะ เป๋นกั๋นเองแบบปี้แบบน้องเน่อ ศรัทธาญาติโยมตังหลาย เป๋นลูกทุ่งบ่ต้องเกรงอกเกรงใจ๋ เหมือนกับครอบครัวเดียวกั๋นนะ มีหยังก็อู้จ๋าปราศรัยกั๋นไป แต่ว่า เฮาก็มาอู้มาจ๋ากั๋นตี้ว่าม่วนงันกั๋นเนาะ ม่วนงันบ่ได้ว่าไปเบียดเบียน จะว่าไปติต้อยไม้จ้า คนนั้นอย่างอั้น คนนี้อิ่มใจ๋เนาะ ศรัทธาเนาะ เอามาม่วนกั๋น ม่วนในธรรมนะ ศรัทธาเนาะ เอ้า เปิ้นว่าทำบุญขึ้นฟ้า นิพพานสวรรค์ โตใผโตมันเผลอกั๋นบ่ได้ อันนี้ได้แต๊นะ ศรัทธาเนาะ สมมุติว่าเฮานั่งอยู่หั้นนะ สี่คนนะ แต่ก็กิ๋นข้าวไว้สามคนนะ สามคนนั้นอิ่มก่าเนาะ แล้วคนตี้บ่กิ๋นมันไปอิ่มแม่นใด บุญนี่ใผทำใผได้เน่อ แล้วก็มีขายโตยเหมือนผักกาดนะ แต่ว่ามันมีขายนี่ ใผบ่ทำบุญกั๋นน่ะ ไปซื้อเอาอากาศปู้นน่ะ บุญน่ะ อี้น่ะ เนาะ ฉะนั้นบุญนี่ บุญยิ่งทำยิ่งได้ ยิ่งให้ยิ่งมานะ ทำไปเต๊อะ เปิ้นว่าทำบุญขึ้นฟ้า นิพพานสวรรค์ โตใผโตมันเผลอกั๋นบ่ได้ หมั่นฮักษาศีล กิ๋นตานน้อมไหว้ กุศลวันไหวสง่า เปิ้นว่านะ ผละนาบุญจักปังตอบต้า ในปางเมื่อหล้าตี้ลูน ทำบุญไปเต๊อะ มันตึงบ่หายสูญ เกิดกุศลผลบุญ กุศลเมื่อหล้า นี่ สนองเมื่อหล้า ขอเจิญลูกหลาน ปู่ลุงน้าป้า แป๋งเจตนาดีจืนจ้อย สละเงินทองปัจจัยคนละเล็กคนละน้อย โดยใจ๋เป่งป้อยศรัทธานี่ ยกมือยอมือ10 นิ้วขึ้นต่างหว่างคิ้วไก่เกล้าเกศา แล้วก็ผาถนาเอาสุขเลิศหล้า นิพพานสวรรค์จาตินี้จาติหน้า สมผาถนาเลิศแล้ว อันนี้เปิ้นว่าอี้นะ เปิ้นว่าสมผาถนาเลิศแล้ว สมดังกำมากำผาถนา อันนี้เปิ้นบอกว่า อัน ป้อนานเนาะ ป้อนานเปิ้นเขียนมาแต่หึงอะ เมินเนาะ ป้อนานอุ้ยคำ ป้ออุ้ยนานคำ ปรีชาชนะชน ต๋อนนั้นอายุเปิ้น92 ปี๋ 62 นะเนาะ เปิ้นเป๋นป้ออาจ๋ารย์มรรคนายก นานเนาะ ป้อนานเปิ้นเขียนมาแต่หึงอะ เมินเนาะ ป้อนานอุ้ยคำ ป้ออุ้ยนานคำ ปรีชาชนะชน ต๋อนนั้นอายุเปิ้น92 ปี๋ 62 นะเนาะ เปิ้นเป๋นป้ออาจ๋ารย์มรรคนายกเก่าของวัดพระธาตุดอยหล่อ สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม ศรัทธา กรรมคนเฮามันมีเหมือนกั๋นหมด กรรมดีกรรมฮ้าย บางทีนี่จะไปดีๆ แต๊ๆ นะ จะไปสร้างบุญสร้างกุศลแต๊ๆ นะ มันมีกรรมร่วมกั๋น เปิ้นต๋ายเดี่ยว ต๋ายสอง ต๋ายสาม ต๋ายหมู่ ต๋ายเป๋นคณะเนาะ เฮามาหันว่า โอ้ย เป๋นตี้น่าสลดหดหู่ใจ๋ เฮาหันคลิปเปิ้นเอามาออกในมือถืออะเนาะ เปิ้นก็ตั้งอกตั้งใจ๋กั๋นจะไปตอดกฐินแต๊ๆ นี่ รถบัสก็ไปสลัมกับรถยาวอะ รถหยัง รถยาวอะ รถไฟ โอ้ มันถูหลู่ถูกังไปอั้นน่ะ โอ้ย เป๋นตี้อนาถอกอนาถใจ๋ อันนี้เฮาจะว่าไปต๋ามธรรมแล้วนะ ศรัทธา มันมีกรรมร่วมกั๋นนะ ศรัทธาเนาะ ทำไมคนขับรถมันตึงบ่หันรถเปิ้นมา เปิ้นก็เปิดวูดวูด วูดวูด ก็อันนี้ก็เพราะกรรม ศรัทธา บางคนนี่นะ ศรัทธา เปิ้นไปดูมือ เปิ้นไปลุงเจ้านายเนาะ ตี้เปิ้นสมาเนี่ย เปิ้นรถจุนก้าต๋ายก้าเนี่ย ก็รถมาอะ เยียะบ่หัน มันมีกรรมมาบังต๋า ทำบ่หื้อหันว่ะ ศรัทธา นี่ มันคือคนหลังเนี่ย เปิ้นว่านะเนาะ เออ มันบ่หัน มันต๋ามันมืดมิด เรียกว่าอวิชชาปิดบัง บ่หันหยังสักอย่างอ่ะนะ เฮาไปผ่อแล้ววันนั้น เมินแล้วนะ ตุ๊ลุงจะไปอัน ไปก๋างเวียงเจียงใหม่ปู้นน่ะ มีหั้นเตื้อนึ่ง ก่อนมานั่งอยู่ศาลาหั้นนะ มันมีหมาเนาะ ส่วนมากเนี่ย หมาสุนัขอะนะ หมาในเมืองเปิ้นก็ฮักนะ มันข้ามตางม้าลายเฮ้ย ก็เวลามันไฟแดงปุ๊บ มันแล่นกระเดื่อนอะนะ ก็เป๋นหมาตางเฮาก็ได้แล่นไปเลยนี่ เออ เป๋นหมามันก็ฮู้ เอี้ย ศรัทธาเนาะ ฉะนั้นนี่ คนเฮานี่เกิดมาใจ๊กรรมเน่อ อย่างว่าเฮาไปตี้หั้นตี้นี่ เปิ้นฮู้ข่าวว่าเปิ้นเนี่ย เปิ้นต๋ายกั๋นยกโคกั๋น ต๋ายหมู่กั๋นเนี่ย มันมีกรรมร่วมกั๋น เออ มากึ๊ดยามมื้อฮอด จาติแล้วปางหลัง เปิ้นจะทำกรรมจาใดจา ไปขัดขวางเปิ้นทำบุญจา แล้วตกเก่าจะบ่ทำบุญ คือบ่ได้ทำสักกรรม เอ๊ะ จาจะหื้อ ฮู้เนาะ กรรมมันมีเหมือนกั๋นหมดอะเนาะ แต่เฮาก็ฮู้ในอดีตชาติปางก่อนเปิ้นนะ แม้แต่พระพุทธเจ้าตะอาเนาะ ตี้เปิ้นจะฮู้นะ ระลึกชาติได้นะ แล้วก็สอง มีความเมตตากรุณาอยู่เสมอเน่อ ศรัทธา แล้วข้อนึ่งกั๋นนะ เป๋นผู้ให้ เป๋นผู้หื้อเน่อ กฎแห่งความสุขนี่นะ อันนี้กฎแห่งความสุข เป๋นผู้หื้ออยู่เสมอ ก๋านเฮาเอาหยังหื้อเปิ้นเนี่ย ศรัทธาญาติโยมตังหลาย มันตึงสนองตอบ เหมือนกับเฮาทำบุญวะนี่ อันนี้อาจ๋ารย์มหามาโนชนะ สุมาเต๊อะ ตี้เอ่ยนามเปิ้น เปิ้นก็ละสังขารไปแต่หึงอะ หลายปี๋อะ ก๋านทำบุญน่ะ ญาติโยมตังหลาย ก็เหมือนกับเฮาเอาฟุตบอลเฟี้ยงเข้าตี้ก๋ำแพง มันก็สะท้อนมากับเฮานี่แหละ อันนี้ยังจ๋ำได้อยู่นะ เปิ้นว่า เหมือนกับเฮาทำบุญน่ะ อันเฮาทำบุญ สมมุติว่า เออ มันมีผู้ฮับกำเนี่ย เฮาทำบุญตานไปหื้อคนนั้นคนนี้เนี่ย เหมือนไปรษณีย์ มันสนองมาตี้เฮาเนี่ย อันนั้นก็นะ ผู้เป๋นผู้ให้นะ ก๋านเฮาหื้อให้ ผู้ฮับก็ใจ๋ดี หมอตี้หื้อให้นั้นนะ ตี้หื้อนั้นนะ ก็ใจ๋ดี อันนี้ว่าได้บุญตึงสองฝ่าย สมมุติว่า เอ๊ะเนาะ ศรัทธาเนาะ เฮาเอาหยังไปหื้อเปิ้น เปิ้นบ่ยินดีฮับเนี่ย แล้วมันก็จะ มันได้ใจ๋เฮาอะเนาะ ก๋านเฮาเอาไปหยังหื้อเปิ้น โอ้ย ขนาดตี้เปิ้นหิวโหยเนาะ เปิ้นอยาก เฮาเอาหยังหื้อเปิ้น เปิ้นกิ๋นอยู่หั้น มา เปิ้นเนี่ย เฮาก็ใจ๋ดีโดนะ เปิ้นกิ๋นของเฮา มันจี้ดู มันเจ้าอันเนาะ เออ ไป นั่นน่ะ เอา เปิ้นเอาหยังหื้อ โอ้โต เอาโวยๆ นะ อันนี้เป๋นผู้ให้ นี่ และก็สอง เป๋นผู้ตี้มีความเมตตากรุณาอยู่เสมอ เนี่ย กฎแห่งความสุขนะ ก๋านเปิ้นมาขอปึงปาอาศัยเฮา แต่มีแต่เมตตากรุณาหื้อเปิ้นอยู่เสมอ บ่โขดบ่เกลียด บ่โขดบ่เกลียดหยังเปิ้นสักอย่าง สักอย่าง สาม มีความปรารถนาดี คือว่าปราศจากความเกลียดชังใดๆ บ่จังใผอะ บ่ฮัก บ่จังใผอะ อยู่เสมอต้นเสมอปลาย อยู่ของเฮาไปอย่างนั้นอะนะ ปราศจากความเกลียดชังใดๆ เนาะ แล้วก็ข้อตี้สี่ บ่คาดหวังใดๆ ตวยเนาะ เออ เจ้าลืมเอ่ยไปตังเมืองลี้ก็ได้ เมืองลี้เปิ้นก็ฮับค่ำมื้อแลงอะได้ มันกึ๊ดไปได้ เอ๊ะ มันกึ๊ดกำลุนนะ เดี๋ยวก่อนเด้อ ลองเช็คระบบเฮาก่อนนะ เมืองลี้ก็เหมือนกับเปิ้นก็จะเปิดกับอาจ๋ารย์เสน่ห์อะนะ พระครูเสน่ห์เฮาอะ ลองฟังเบิ่งก่อนเด้อ เออ ศรัทธาญาติโยมเปิ้นดักวิทย์เลย เออ กุฏิอาจ๋ารย์เปิ้นว่า อันเมืองลี้ตวยเนี่ย เออ เปิ้นฮับเจ๊าเหมือนกั๋นเนาะ เปิ้นฮับตอนเจ๊า แต่ว่าตอนแลงนี่ก็ปู๊นกะ แม่แจ่ม แล้วก็ข้อตี้ห้าเนาะ สวดมนต์ภาวนา ฮักษาศีล นี่กฎแห่งความสุขเฮานี่นะ อย่างเฮาไปวัดไปวาเนี่ย ไปทำบุญเนี่ย มันม่วนอกม่วนใจ๋ สุขอกสุขใจ๋นะ ไปไหว้พระฮับศีล ซำเตื้อเฮาก็บ่ได้ไป บ่ได้ไปก็วันเสาร์เนาะ ศรัทธาเนาะ เป๋นติดต่างติดเตง บ่ได้ไป เฮาก็อยู่ตังบ้านตังจอง ยามมื้อเจ๊าอี้นะ กิ๋นข้าวงายแล้ว หรือว่า 8 โมงเนี่ย อาจ๋ารย์ต้านพระครูเนี่ยก็เนี่ย วัดพระราชกะเนาะ เปิ้นมาออกรายก๋าน เปิ้นตึงปั๋นศีลกู้เด้อลูก ปั๋นศีลกู้วันอะ อย่างตุ๊ลุงนี่จะมาปั๋นวันเสาร์ปู๊น มาปั๋นไหว้พระฮับศีลวันเสาร์ปู๊นเนาะ สวดมนต์ภาวนาฮักษาศีล แล้วก็ข้อตี้หก มีชีวิตสงบเรียบง่าย นี่ บ่ฟุ่มเฟือย บ่ก่อหนี้นะ บ่ปิ้นหนี้ปิ้นค่าใผเนี่ย เปิ้นว่านะ คือว่าอยู่กั๋นแบบ บ่ใจ้ว่าขี้จี้นะ อยู่กั๋นแบบมีแบบพอเพียงนะ บ่ฟุ่มเฟือย บ่ก่อหนี้ และแถมอย่างนึ่ง อันนี้ก็ทำหื้อจีวิตเฮาเนี่ย เจริญก๋านกุงรุ่งเรืองไป ก็คือมีสิ่งตี้ควรวางนั่นก็คือความเขต ความเขตนะ บ่ใจ้เขตนะ ความเครียด ความเครียดนี่มัน ถ้าว่าเฮาเครียดหนัก เครียดหนักนี่ก็ความดันขึ้นเหมือนกั๋นนะ ศรัทธา ความดันขึ้นแล้วก็ก๋านนอนหลับก็ อันนี้กำเดียวก็เฮาก็ความดันจะขึ้น ฉะนั้นก็จะไปกึ๊ดหนักเนาะ จะไปเขตหยังล้ำไปเนาะ หยังตะเกิดมันตึงเกิดนะ แล้วก็เปิ้นตึงว่าเฮามี 3 วันอะ ตึงวันนี้เฮามีกั๋น 3 วันนั่นน่ะนะ ว่ามันเป๋นอดีตผ่านไปแล้ว แก้ไขบ่ได้สักอย่าง มันผ่านไปแล้วนะ แล้ววันพูกมันก็ยังมาเตออนาคตะ นะ มันจะมารูปใดเฮาก็เอาปัจจุบันไว้ก่อนนะ ศรัทธา เอาเดี๋ยวเนี่ยนะ เอาเดี๋ยวนี้ไปก่อนเนาะ เฮามี 3 วันเนี่ย ว่าคืออดีต วันนี้ปัจจุบัน วันพูก วันพูกนี่เป๋นอนาคตะ เป๋นอนาคตเนาะ เนาะ แล้วก็สิ่งตี้ควรเกลียดก็คือความหลง นี่ อย่างนั้น จะแคบเจ้าอันกั๋นเนาะ มันมีปิดของมันเนี่ย ความหลง หลงใหล หลงมัวเมาต่างๆ นะ เมาหิ เมาหา เมาก๊า เมาขาย ซ้ำเตอก็มันหลง มันเมาอะเนาะ ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตายนะ เมาร่างกายว่างามอร่ามตา อุ้ย เฮานี่หล่อ อี้นะ เฮานี่ยังเป๋นหนุ่มเป๋นสาว บ่ต๋ายง่ายเตอ อี้นะ ถือว่าอี้เป๋นประมาทเนาะ ศรัทธาเนาะ ปราศจากความตี้ว่าบ่ได้เข้าเถิงธรรมเนาะ แล้วก็สิ่งตี้ควรปลงนะก็คือความตุ๊กข์ นี่ ความตุ๊กข์นี่มันมีเหมือนกั๋นหมดละนะ อย่างน้อยนี่คนรวยเปิ้นก็ตุ๊กข์นะ คนจ๋นเปิ้นก็ตุ๊กข์ มันตึงตุ๊กข์เหมือนกั๋นหมด มันตุ๊กข์อย่างนึ่งก็ตุ๊กข์อย่างนึ่ง คนรวยตุ๊กข์หยังนะ ซ้ำเตอก็ตุ๊กข์กับสรีระร่างก๋ายมันบ่สมบูรณ์ มีเงินมีคำก็แต๊ตั๋วเอ้ย แต่ว่ามันเจ็บป่วยเมื่อยไข้นี่กะ นี่ ซ้ำเตอก็เป๋นโรคติดตั๋งติดเตงพ่อง ขนาดเปิ้นรวยอะ เปิ้นก็ยังมีนะ สรีระร่างก๋ายบ่เอื้ออำนวยนะ นั้นซ้ำพ่องก็ว่าเปิ้นน่ะ โอ้ คันเปิ้นมีเงินหน่อยก็ไปมีอะ ฮู้ตั๋วเอ้ยอะ เปิ้นมีเงินนะดูอะ นี่ อันนี้ก็ซ้ำเตอมันก็มีความตุ๊กข์เหมือนกั๋นหมดนะ คนตุ๊กข์มันมีหลายเลย คนรวย อย่างคนตุ๊กข์เนี่ย คนตุ๊กข์นี่นายหยังก็เนี่ย ตี้เปิ้นเล่าหื้อฟัง คนตุ๊กข์ตี้มีอุดมการณ์ ฮักความกิ๋น ฮักกิ๋น ฮักตานนะ ไปเป๋นลูกน้อง ไปเป๋นลูกจ้างเปิ้นน่ะเนาะ ไปเกี่ยวหญ้าหื้องัวหื้อควายเปิ้นน่ะ หื้อท่านเศรษฐี เปิ้นเอาสตางค์ก้าจ้างก็กิ๋นกึ่งไว้กึ่ง ฮอมไว้ฮอมไว้ จะมีความตั้งใจ๋จะเอาไปตานกฐินน่ะเนาะ เอาไปตานกฐิน แต่เปิ้นว่าเมื่อก่อนนี่เปิ้นว่าอันสตางค์บาทนี่นะ เอาไปซื้อหยังก็บ่ได้ อันเตอก็เอาไปซื้อได้หยัง ได้ขิมนะ เอาไปซื้อได้ขิม ไปตานขิมในแผ่นดินบ่ไหวนะ ประมาณนะ อันนี้ก็มีความตั้งใจ๋ ตั้งอกตั้งใจ๋เนาะ ศรัทธาญาติโยม คือสิ่งตี้ควรวางก็คือความตุ๊กข์ ปลง คนปลง ปลงความตุ๊กข์ ตุ๊กอกตุ๊กใจ๋ เอาปัจจุบันไว้ก่อน อย่างตุ๊ลุงว่าน่ะนะ จะไปกึ๊ดหยังนักเนาะ สิ่งตี้ควรปลุกก็คือความกล้า นี่ กล้าทำคุณงามความดี ทำไปเต๊อะ ซ้ำพ่องนี่ อายุมอก มอกเหิมเหอะเหิมเหยเนี่ยเนาะ เฒ่าก็บ่เฒ่า หนุ่มก็บ่หนุ่ม ไปวัดดีอายเปิ้นว่า อันจะไปวัดก็ดีอาย ไปดีอายมันหยังเนาะ ก็ดีอายมันใส่หยังก็บ่จางอะ ตุ๊เฮ้ยเนี่ย ก็ไปใส่หยัง ก็เอาเข้ากล่องไปก็เอาก่ะ เข้ากล่องไปก็ใส่ แล้วก็ดอกไม้ไปก็ใส่ ขันดอกเปิ้นว่าตั๋วเปิ้นหั้นเนาะ อันแล้วก็อัน มันจางอะ ดีอายเปิ้น เอาไปฝึกไว้ก่ะเนาะ ศรัทธาเนาะ ไปฝึกไว้นะ แสดงความกล้า สิ่งตี้ควรฆ่าก็คือความโกรธ นี่ ความโกรธนี่มันเป๋นจักเข้เนาะ ปากมันกว้าง ความโลภกั๋นเนาะ ความโลภ สิ่งตี้ควรลดก็คือความโลภ นี่ ความโลภ รักโลภโกรธหลง ความโลภนี่มันมีหมดอะ ศรัทธา โลภเอาของเปิ้น เมื่อก่อนนี่เปิ้นว่าโลภเอาก๋าจังนะ เปิ้นจัง จังข้าวจังของอย่างเนี่ย ซำเตื้อก็เอาก๋าจังมันมีอ่อนมีแฮงโดเนาะ แล้วก็สิ่งตี้ควรคบนะก็คือความดี ความดีบ่มีขายนะ ก็คบ แม้แต่คบคนก็เหมือนกั๋น คบกัลยาณมิตรเนี่ย เปิ้นว่ามิตรตี้ดี บ่ใจ้มิตรเทม นี่มิตรแต๊ ความดีนี่มันบ่หนีหายไปไหนเนาะ เฮาทำความดีน่ะ ติดต๋ามลำตวยเฮาไปตลอดเวลา พระพรหมก็ฮักษา เตวดาก็คุ้มครองเนาะ แต่ว่าเฮาทำคุณงามความดีนี่นะ เพราะนั้นเปิ้นก็ว่าเนาะ ไปตี้ไหนก็ต๋ามเต๊อะ กั๋นเฮาไปแอ่วตังในโฮ่ในเวง ปอหนาน ปอหนานโหลงโด กั๋นไปแอ่วตังในบ้านนอกคอกนาหั้นนะ ไปหันวัดหันวา หันผ้าเหลืองตาก อัน โอ้ย ดีอกดีใจ๋ กั๋นไปหันวัดกะลึกกะลึ่งเนี่ย เออ มีตุ๊เจ้าเอ๊ะ ตุ๊นเดียวนี่นะ โอ้ ก็มันหม่นหมองเหมือนกั๋นเนาะ นะ ไปซำเตื้อไป อัน บ่มีผ้าเหลืองตากสักผืน หมายความว่า โอ้ วัดนี่มีตุ๊เจ้าพระนาย แล้วเฮาก็ แป๋งหยังก็แป๋งได้หมด สร้างหยังสร้างได้หมด สร้างตึก สร้างวิหารสองแจ้นก็มีนะ สร้างกุฏิวิหาร สร้างหยังปุตโตเป๋น 10 ล้าน 20 ล้าน สร้างได้ แต่ว่าบุคลากรเนี่ย ตี้จะอยู่กับวัดกับวาเนี่ย เฮาสร้างยากเหมือนกั๋นเนาะ ศรัทธาเนาะ เอาตุ๊นใดมาก็บ่จับ เอาตุ๊นนั้นมาก็บ่จับ ไอ้นั่นนะ มันมีหันอย่างในนะ เออ ซำเตื้อก็ โอ้ แป๋งหยังนี่แป๋งได้ แล้วสร้างศาสนบุคคล คนตี้อยู่กับวัดเนี่ย มันเข็มเหมือนกั๋นเนาะโยมเนาะ วัดนั้นเนี่ย มันเป๋นจาใดเนี่ย โอ้ บารมีแฮงเนี่ย อยู่บ่ได้เนาะ อันนี้ก็ว่ากั๋นไปนะ แล้วก็เปิ้นสร้างนี่เจตนาเปิ้นดีแต๊เนาะ วิหารกา โบสถ์กา โฮงกา ติดแผวแอร์ปู้น วิหารก็หลังจาดใหญ่โปดโต เอาไว้จะหื้อน่ะ เป๋นคอนโด คอนโดหยัง คอนโดนกกาแก๋ อย่างเปิ้นว่า เอาไว้นกกาแก๋ นกกาแก๋ก็หนักเลยเนาะ อันเนี้ยศรัทธาญาติโยมเนาะ พระเณรเฮานี่มันก็เข็มไป เข็มไป บางวัดบางวาก็มีสามตุ๊น สี่ตุ๊น ห้าตุ๊น บัดนี้จะเอา 10 ตุ๊น 20 ตุ๊นนี่ก็หาได้ยากเนาะ นอกจากวัดโหลงเนาะ อย่างวัดพระธาตุหริภุญชัย วัดพระธาตุดอยสุเตปเนี่ย วัดพระสิงห์กา เอ้ยนะ อันนั้นนี่เปิ้นหลายกะ เปิ้นไปศึกษาฮ่ำเฮนตวย มันงอมแหละ อย่างว่าวัดน้อย เอ้ย ศรัทธาญาติโยมตังหลาย อย่างวัดน้อย แต่เป๋นสำนักเนี่ย อยู่ใก้ป่าแฮวเฮ้ย เกิดเนี่ย โอ้โห เฮานี่มันอยู่ด้วย เออ ปู้นน่ะ ตังสำนักสงฆ์ทกมือปู้นนะ ต้านอาจ๋ารย์ประยูรน่ะ เปิ้นลุกเมืองแปมาเกิดเนี่ยนั่นนะ เปิ้นมาอยู่หั้นน่ะ โอ้ อันนี้ก็บารมีแฮงเนาะ เขาแล้วนี่เปิ้นยกจ่อฟ้า สามารถเอาเจ้าคณะอำเภอสูงเม่น แม่นกะ เจ้าคณะอำเภอสูงเม่น จังหวัดแพร่เนาะ เปิ้นมาเกิดนะ มาหลายก้อหลายตุ๊น ตุ๊ลุงก็ไปจ้วยงานเปิ้นน่ะ แล้วก็วันตี้ 22 เนี่ย เปิ้นก็จะมีทำละ โอ้ ขอตุ๊ลุงมาจ้วยแหมกำเนาะ เปิ้นเป๋นเมืองแปเนาะ ขอตุ๊ลุง ขอเมตต๋าตุ๊ลุง โอ้ เมืองแปกาน่ะ อาจ๋ารย์ประยูร เออ เปิ้นจะมีกฐิน กฐินนั่นก็อาจ๋ารย์พระครูอะนะ เปิ้นจะไปตอดหรอก กฐินพร้อมกับตึงงาน ผู้ใหญ่ใจ๋บุญ นายทุนใจ๋ดี คหบดีนะ เปิ้นจะไปตอด วันนั้นก็สองตี้กั๋นเนาะ วัดตุ๊ลุงสิงห์คำจักรวาโล หนองหอยเก่า ตอดหั้นแล้วก็มาโทกมามือ เอ้ย อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นตอดกั๋นอยู่ 20 วัดตวยกั๋น ศรัทธาญาติโยมตังหลายเนาะ นะ วัดไหนก็หลายอยู่ ศรัทธา เพราะว่าเปิ้นก็เจตนาว่าจะตอด 20 วัดนะ ตุ๊ลุงก็ตอดกู้วัดอะ กั๋นไปออกงานตี้หั้นตี้นี่ตอดหมดอะ แต่ว่านักก็น้อย คะแนนว่าได้ตานเด้อเนาะ ต๋ามแต่เจตนาเฮา ต๋ามมีต๋ามเกิด เรียกว่าต๋ามวักมาหาได้เนาะ คือว่าขอได้ฮอมเปิ้นเต๊อะนะ ฮอมนักก็ฮอมน้อย อันเนี้ย ศรัทธาญาติโยมตังหลาย เปิ้นว่าฮักษาความดี สิ่งตี้ควรคบก็คือความดี แล้วก็สิ่งตี้ควรมีก็คือสัจจะเนี่ย สัจจังเวอมตาวาจา มีสัจจะวาจา อู้ไหนมีหั้น นี่นะเนาะ อู้ไหนมีหั้น เออ แล้วก็ มีความ สิ่งตี้ควรชนะก็คือใจ๋ตน ใจ๋เฮานี่นะ มันก็ชนะยากเหมือนกั๋นเน่อ สันเตอว่าเฮาบ่ไปนะ บ่ไปนะ เนี่ย ใจ๋นึ่งนั่นนะ ก็เดี๋ยวใจ๋นึ่งก็ว่านะ ไป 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 เนี่ย มันแย่ง มันลู่กั๋นเนาะ เออ ไหนว่าบ่ไป ไปจุนใดอะ ใจ๋เฮาก็วอกแวกเหมือนกั๋นเน่อ อันนั้นเปิ้นว่านะ ครูบาเปิ้นว่าใจ๋เฮานี่เหมือนลิงนะ นะ ก็เวลาภาวนาเนาะ มันตึงลิง มันตึงดิ้นไปหั้น วิดไปหั้น วิดไปนี่ เหมือนใจ๋เฮาน่ะ เดี๋ยวก็กึ๊ดไปหั้น เดี๋ยวก็กึ๊ดไปนี่ นะ สันเตอมันนอนหลับนี่ ปวดหัวกึ๊ดไปเมืองเป้า เมืองฝาง ว่าเฮาว่าไปกึ๊ดหยังเด้ บอกกับตั๋วเก่านะ จะไปกึ๊ดเด้ ก็บ่กึ๊ดสักกำเดียว เผื่อฮู้คิงกึ๊ดเข้าไปจะนักอะ มันตึงกึ๊ดเนาะ ศรัทธา เปิ้นว่าใจ๋นี่เหมือนกับ เหมือนสุมาตย์อะ เหมือนกับควายนำกำนะ ควายนี่แล้วก็เฮาเอาสติเป๋นเจิก คันเวลามันจะแง็บเข่าเปิ้นก็ เฮาก็จักไม้กำเนี่ยค่ะ จักไม้กำเนาะ อันนี้ใจ๋มันได้วอกแวกเนาะ ใจ๋ของคนเฮานี่ห้อยตี้เดียวกั๋นแต๊ๆ แต่มันเหมือนกั๋นเน่อ ศรัทธาเน่อ บางคนก็ใจ๋ดี บางคนก็ใจ๋เหี้ยนใจ๋ป๊อด บางคนก็ใจ๋ดำ มันมีหั้นบ่ลอนะ ห้อยตี้เดียวกั๋นแต๊ แต่มันกึ๊ดเหมือนกั๋น บางคนก็ใจ๋เย็น บางคนก็ใจ๋ฮ้อน เนี่ยนะ บางคนก็ใจ๋เผื่อแผ่เอื้ออาทร บางคนก็ใจ๋แคบ นี่ มันมีให้สะปาโล ใจ๋คนเฮานี่นะ คะแนนว่าเดี๋ยวนี้เฮาฟังกั๋นเนี่ย ปี้น้องใจ๋บุญตังนั้นเน่อ ศรัทธาเน่อ ใจ๋กว้างเหมือนแม่น้ำปิง บ่าเดี๋ยวนี้มันจะแห้งนะ ใจ๋กว้างเหมือนแม่น้ำปิงแห้งนะ เดี๋ยวนี้มันน้ำล้นฝายเนาะ ใจ๋กว้างเน่อ โอบอ้อมอารีเน่อโลงเน่อ มีความเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น แป๋งใจ๋แผ่กว้าง แผ่จิตแผ่ใจ๋ไปหาใผตี้เฮาฮัก ไปหาป้อหาแม่ คือเถิงป้อเถิงแม่ก็ไปเยี่ยมไปใจ๋เปิ้นพ่อง บ่ได้ไปเลยแฮงก็โทรศัพท์ไป เหอะ คนเฒ่าขึ้นมีโทรศัพท์เฮากะ เครื่องฮับมันดีอะมันกะ อย่างแต่ว่าเนี่ย ป้อไพบูลย์ ป้อไพบูลย์ แล้วก็แม่จรูน ปกปิงเมืองเนี่ย เปิ้นตั้งใจ๋ลุกตังในเมืองปู้นนะ เปิ้นมาหลายวัดเนาะ มาตังละปูน พดมาตี้วัดพระมหาประสิทธิ์ธรรมาภินันโท ปะเปิ้น เปิ้นไปเวงป่าเป้านี่นะ พดมา พดมาข้ามน้ำปิงมา พดมาตี้วัดพระธาตุดอยน้อย ปะตุ๊ลุงปอดี พอตุ๊ลุงเฝ้าวัดน่ะ มันได้ไปไหนโล มันจะเจ้าอาวาสนี่มีภาระหน้าตี้ไหนอะ อยู่วัดเฝ้าวัด เฝ้าเสาเองอะ แล้วเอาอาหารหมา น้องหมามาหื้อแถมเนี่ย หมาจะบ่ฮู้จักอะ เออ แล้วเปิ้นฝากซองหื้อต้านพระครูตวย วันนั้นก็เน่อจะได้อ่านนะ ซองก็มีหลายอยู่ แต่ได้อ่านก็ปู้นอะ เถิงเวลาตุ๊ลุงปู้นก่อนเน่อ เถิงเวลาตุ๊ลุงปู้นก่อนนะ เอี้ย ศรัทธาญาติโยมตังหลายเนาะ เปิ้นก็มาต๋ามศีลต๋ามสายพ่อง เปิ้นก็มาต๋ามเสียงพ่อง เอี้ยนะ แต่น้ำลายหลายท่าน แล้วก็สิ่งตี้ชนะใจ๋ตนก็ สิ่งตี้ควรชนะก็คือใจ๋ตน แล้วก็สิ่งตี้ควรอดทนนะ ควรทนก็คือคำนินทา นี่ กำติสินนินทามันจะมีมาหมด บ่ว่าใผคนใดมันโดนติสินนินทา มันมี แม้แต่พระพุทธเจ้าก็ยังถูกติสินนินทา ศรัทธาญาติโยม มันเป๋นเรื่องธรรมดา มันมากับโลกนะ เปิ้นเรียกว่าธรรมคู่กับโลก ธรรมคู่กับโลกก็คือหยัง ก็คือเนี่ย โลกธรรมทั้งแปด มันมีสี่อย่างด้วยกั๋น มันมาด้วยกั๋นนะ มันมาด้วยกั๋น เป๋นกู่กั๋นดูนะ เป๋นกู่กั๋นอย่างเตโจกับยาโมนะ มันมีกู่กั๋นอย่างใดตุ๊ลุง ก็มันเป๋นกู่กั๋นนะ อย่างมีลาภก็เสริมลาภนี่ มีสรรเสริญก็มีนินทาเนี่ย มียศก็เสริมยศเนี่ย แล้วก็มีสุขก็มีตุ๊กข์ มันมาด้วยกั๋นเนาะ ศรัทธาเนาะ เฮาจะตุ๊กข์ตลอดไป มันก็เป๋นไปบ่ได้ ก็เรียกว่าตุ๊กข์หนีไปก็สุขมาเนาะ อย่างเฮาจะมีลาภเนาะ มีลาภสักการะตลอดไป มันก็มี ซ้ำเติมมันก็เสริมลาภเนี่ย มันก็มีเหมือนกั๋นเนี่ย อย่างเฮาว่าเปิ้นจะสรรเสริญเยินยอเฮาตลอดไป มันเป๋นไปบ่ได้ มันมีนะ มันก็ตึงมีตึงสรรเสริญ มีตึงนินทา เล่าหน้าจ๋าขวัญกั๋น มันมีไปพร้อมนะ ลองมาผ่ออยู่จุดนี้ลอ หนึ่งจุด เปิ้นเป๋นผู้นำนี่เนาะ เพราะว่าป้อหลวงบ้านก็ต๋ามเต๊อะ ป้อจ๋ารย์ก็ต๋ามเต๊อะ ตุ๊เจ้าก็ต๋าม ตุ๊หลวงก็ต๋ามเต๊อะ เนี่ยนะ ศรัทธาเนาะ มันจะเอาเหมือนใจ๋คนตึงบ้านมีเป๋น 300 400 แล้วเฮาคนเดียวเนี่ย ศรัทธาเนาะ เหมือนป้อหลวงก็อั้นน่ะนะ มันเป๋นซองใส่เหยื่อนะ เปื้อว่าถังขยะนะ ฮ้ายก็มีในหั้นเนาะ ดีก็มีในหั้นเนาะ อี้นะ อันนี้เรียกว่ากำนินทา มันมีแต่สรรเสริญตึงหมด มันก็บ่ม่วนนะ มันก็ต้องมีนินทาพ่อง มันก็มาตวยกั๋น เรียกว่า เวลาเฮามีหยังหื้อเปิ้นนี่เนาะ เปิ้นก็สรรเสริญเฮา โอ้ เฮาไปขอยืมสตางค์ก็ตึงได้อะ ไปเที่ยวใดก็ตึงผิดสักเตื้อ ลองแหมเตื้อนะ มาบ่ได้หรอ เอาละ กำนินทาจะมาละ เฮายืมได้อีกก็บ่ได้นี่ ตุ๊นั้นน่ะ รวยแล้วหยังกั๋นเนี่ย เป๋นรวยอยู่ตี้ไหน มันมาตวยกั๋นนะ ศรัทธาเนาะ ถ้าก็ทำใจ๋เต๊อะเนาะ อยู่ตี้ไหนเปิ้นจะว่านินทากั๋น ขนาดพระเจ้าอยู่ในวิหาร เขาก็ยังมานินทาอยู่เนาะ มาติตวยมาจ้าอยู่ เปิ้นปากแล้วแต่เนาะ เออ มันเป๋นธรรมดาใน ศรัทธาเนี่ย ทำอกทำใจ๋ สิ่งตี้ควรทนก็คือกำนั้น นินทานี่แหละนะ กำนินทานี่มันเป๋นกำตี้ว่า เลาเนาะ กำเลา แล้วก็กำสรรเสริญเนี่ย ใผก็เข้าใจ๋แหละ กำสรรเสริญนี่นะ กำยินดีสีขา กำเนี่ย อย่างว่า โอ้ อี้นะ มันม่วนเนาะ ตี้เปิ้น เรียกว่าเปิ้นนั้น ชมเฮานะ เปิ้นอย่างตุ๊ลุงก็เหมือนกั๋นแหละ ก็เปิ้นโต๊ะหน่อยบ่ได้นะ คนนำโต๊ะนะ เออ คนนำโต๊ะนะ มันเป๋นโต๊ะนะ โต๊ะไปตางดีเนาะ โต๊ะไปตางดี อันนี้ก็เป๋นของกู้กั๋นเนาะ ศรัทธาเนาะ เอาอันนี้มาว่าต๋ามกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย โอ้ อันนี้เป๋นหยังนะ เอาของอาจ๋ารย์บุญเพลิน ยาวิชัย เอิ้นเจ้าปะตุปิหนุ่ม ต้านพระครูปลัดทนงชยาพลโน ปะกั๋นตี้บ้านใหม่ เออ สืบจะต๋าก็ได้ เปิ้นว่า ครอบครัวของเปิ้นก็ว่าใผเนี่ย ญาติผู้ใหญ่เปิ้นก็ เปิ้นเสียแก่จีวิตไปของอันอาจ๋ารย์บุญเพลิน ยาวิชัย แสดงความเสียใจ๋ตวยเนาะ นี่หนังสือเปิ้นนะเนี่ย หนังสือเปิ้น เปิ้นถวายตุ๊ลุงเมินละ เปิ้นเป๋นหนังสือตี้ว่ามนต์งานสันเล่า ก็มีหลายอย่างอยู่เนาะ ก็เตื้อก็ตุ๊ลุงก็สรรหา เอามาเล่าสู่กั๋นฟัง ผญาเปิ้นมนต์อันนี้นะ วันหน้าวันต๋าก็ค่อยเอามาว่าหื้อศรัทธาได้ฟังกั๋นเนาะ คงจะยุติในก๋านบรรยายต่ออีกก่อนเนาะ ศรัทธาญาติโยมตังหลาย จะได้เปลี่ยนบรรยากาศแถมกำนึ่งเนาะ ช่วงสุดท้ายแล้วเนาะ จะเปิดสายแล้วเนาะ ศรัทธาเนาะ นี่ ศรัทธา ศาลาก็ลุ่งดอยไปละ ในรถไผก็ขึ้นมาทำละ เนี่ย ตุ๊ลุงก็ตันได้ก็ดี ผ่อเณรเขาก็ทำมาได้ก้า มาแล้วจ้ะ ต๋อนนี้ก็จะเปิดสายแถมกำเนาะ ช่วงสุดท้ายแล้ว ใผตี้บ่ได้โทรมานะ จ้วยกั๋นจัดรายก๋าน เออ หลวงพ่อขึ้นมาปอดี อ้าว 089 955 6506 มีหยังก็ว่าไป เป๋นบ่าแหลมแต้มแต๊เนาะ ตุ๊ลุงวันนี้นะ มีน้ำมีธรรมหยังเตื้อออก ปล่อยเถิงเวลาตุ๊ลุงก่อนเนาะ เจริญปอน เจ้า กราบนมัสก๋านเจ้า ต้าน โอ้ แต่เจ๊าก็โทรแล้ว แม่อยู่ไหน เออ แล้วต้าน อัน โยมโทรตี้อัน ต้านพระครูอภิวัฒน์นะ เออ สายมันยังมาตัด มาตัดอีกว่ะ เออ อันน่ะ เออ ตัดไป ตัดไป หมายเลขที่ท่านเรียกไม่สามารถติดต่อได้ โอ้โห ตั้งว่าวันใดวันเบาละ เออ แต่เจ๊า เออ ได้ยินต้านมาเข้ารายก๋าน เฮาก็โทรแหมก็บ่ได้ เออ เนี่ยเจ้า เออ บอกเปิ้น แม่อินทนิลอยู่แม่สุน้อยนะเจ้า โอ้ ฝนตกสิสิอยู่เนี่ย วันค่ำ แม่อินทนิลแหละ เออ ยิ่งว่าเฮายังมีก๋านนั่งจักตอกไปนี่ เออ ดีว่ะ แม่สุน้อย เออ มัน ก็เติงหาต้านเขาว่า เอ๊ะ ลองโทรหาต้านตะกี้ เมื่อรอบตะกี้ก็โทรละ แล้วก็เข้าบ่ได้ พอดีคลื่นมันบ่ค่อยมี เข้า เข้าหลุด เดี๋ยวนี้ก็ติดแล้วล่ะ รอบแรก ตั้งใจ๋แน่ เมื่อใดจะเปิดสายนะ มีดละตอก เออ ดีแล้วกะ เออ คือกำลังใจ๋นะเจ้าต้าน โอ้ ขอบคุณแม่อินทนิลนักๆ เจ้า เออ ฟังจุ๊ต๋นจุ๊องค์นะเจ้า โอ้ ฟังกู้รายก๋านนะ ดีกะ จ้า ดีแล้ว ดีแล้ว เนี่ยเจ้า อยู่เมืองฝางเด้ โอ้ เมืองฝาง อยู่ม่วนใจ๋อยู่ ได้ยินต้านเขา เจ้า สาธุ กราบนมัสการนะเจ้า แต่เมื่อก็ฟัง เจ้า ฟังตุ๊ลุงแก้วเขาแถม ครูบาดอยเขาเนาะ ติดแล้ว ติดแล้ว เจริญปอน ไหว้สาเจ้า แม่จันติบา มืด เออ จื้อ ฮะ บ่ใจ้กะ แม่หยัง เออ จ๋ำกั๋นบ่ได้เจ้า เออ แม่บุญนะ แม่หยัง เอ้ย เด้อ เนอะ แม่หยัง เออ แม่จรออะ ฮะ เออ แม่จรูน โอ้ เออ น่ะ อย่าลืมง่ายยัน แม่จรูนปกปิงเมือง แม่นละ ฟัง แต่ว่า โอ้ย ยังบ่จ๋ำ เออ เออ แม่บุญ แม่บุญ เป๋นไงเจ้า อากาศเย็นอยู่เนาะ พอเติมหันแสงตะวันกำแล้วเนอะวันนี้นะ เออ มันก็ บนดอยอะ เออ มันก็เติมหันตะวันแล้วก็บ่ใจ้ว่าฮ้อน แต่ว่าบ่ใจ้หนาว แต่ว่าพัดลมได้เปิดนะ แล้วก็บ่ใจ้ว่าหนาวของเขาเนาะ ปอ เจ้า ว่าไปเถิงบ้านแลง เจ้า เออ กำลังใจ๋เนอะ โอ้ เดี๋ยว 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 ขอบคุณ ขอบคุณนะแม่ แล้วเจ้าก็โทรบ่ติด เออ เป๋นหยัง เป๋นหยัง ติดแล้วเนาะ ขอบคุณเนอะ แม่จรูนเนอะ เอาอาหารน้องหมามาหื้อ เออ เออ แม่จรูนเนอะ อันนี้นะ ปกปิงเมือง เปิ้นอยู่ป่าห่า บ่นะ ป่าห่าในเมืองบ่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่ศรีทรกะ เจ้า แม่ศรีทร หนองบัว ไชยปราการ มาแล้ว ติดอยู่สี่ห้าครั้ง บ่หลุด เออ ติดแล้ว หนองบัวเนาะ ฟังเจ้าแล้วบ่ เจ้า แฟนคลับนักขนาดเนาะ เออ แต่ก็ ไชยปราการ ฝนตกก่อเจ้าตุ๊ลุง เออ เดี๋ยวนี้มันตกละ เจ้านี่อ่อยสุยๆ เนี่ยกะ จะเมื่อก่อนง่าย เออ ก่อนตอนนะ ตะกี้เขาตอนมามันตกก็มันเตย เฮ้ย มันมืดมันได้นะ มันคืนไปถึงหัวในเนอะ แต่ประกาศตกตลอด วันค่ำ โอ้ คนซึ่งดู ดู เณรเขาก่ำลังมาเนี่ย เขาไปโฮงเฮียนนะกะ ฟังเจ้าแล้วเนาะ แม่ศรีทรน่ะเนาะ เจ้า โอ้ ดีแล้ว ดีแล้ว เป๋นหยัง เป๋นหยัง ตุ๊ลุงก็มาแตนเปิ้น มาบริหารเวลาได้หรอ เนาะ เออ 2-3 วันตี้แล้วไปหายไปตี้ไหน บ่ได้ยินสักต๋นสักองค์เนี่ย อ๋อ มันเกี่ยวกับวิทยุเปิ้นกะ อันเกี่ยวกับเก้ามันเปิ้นได้ดีแล้วเนาะ เนี่ยนี่ชัดเจน คนเฒ่าบ่นหาเนี่ย ง่อมว่ะ เออ เติงว่า คนเฒ่าบ่นมันลองถาม ก็ยัง ยังสายใต้นี่กะ สายใต้ก็อันตี้ห้วยตองสักเปิ้นก็ย่ำแล้ว แต่ดู 2-3 วันกั๋นน่ะ จ้ะ สถานีคนเฒ่าตะลิงอมอีกดูเขาเนาะ เออ เปิ้นก็โทร เจ้า แป๊จะโทรมาว่า พระอาจ๋ารย์เอาหลักนี่มาออก โอ้โห ก็เปิ้นซอดนี่เนาะ เออ ใจ้ พระอาจ๋ารย์นั้นเอาหลักนะ คือว่าสถานีเปิ้นปรับปรุง เปิ้นปิดปรับปรุงแป๋ง เพิ่มวัตต์ขึ้นมาได้ไหมกะ แหมกำก็ครอบคลุมหมดอะ เจ้า อ้าว มันเกยฟังเนาะ แม่น แล้วมันบ่ได้ยิน เออ แต่ของมัน อ่ะกะ มันก็มันขาดหยังไปสักอย่างนึ่งเนี่ย มันม่วนนะ แม่นน่ะ แม่นน่ะ เออ ยินดีแม่ศรีทรเนอะ โอ้ สาธุ สาธุ แม่ศรีทร ไชยปราการบุญนะเนี่ยนะ เปิ้นเป๋นแฟนคลับประจ๋ำเหมือนกั๋น เจริญปอน เจ้า แม่เอ้ย นี่ก็เหนียวแน่นฟังขนาดนั้น เออ แม่อยู่ไหนเนี่ยแม่ แม่อาย แม่อายอะ แม่หยัง แม่ศรีเพญ แม่ศรีเพญนี่เนาะ ฮะ เออ แม่ศรีเพญนี่เนาะ เจ้า แม่ศรีเพญอยู่ ฟังกั๋นนักขนาดนั้น แม่ศรีเพญอยู่บ้านหยังก่อ บ้านเด่น โอ้ บ้านเด่นนะ ปู้ก็มีได้ บ้านเด่นเนาะ บ้านเด่น บ้านเด่นแม่อายเนาะ แม่อาย เออ อ๋อ ว่าจะไปเจียงใหม่ไม่ได้ก็ บ่ได้ไปสักเตื้อ รอกฐินแล้วก่อนเนาะ รอกฐินแล้วก่อน ก็ไปเดือดร้อนหยังเนาะ รอกฐินแล้วดีๆ ก่อน นี่พระครูบ่ว่างแล้วเนาะ พระครูเปิ้นหำว่างอะ อันเปิ้นไปตาน ไล่ตานนะ ของเปิ้นก็วันตี้ 33 วันตี้ 29 30 นี่กะ เปิ้นก็จะมีจุลกฐิน กฐินเนาะ เออ แม่นอะ ฟังอยู่ตลอด เนอะ โอ้ ขอบคุณแม่ศรีเพญเนอะ จ้า โอ้ แต่กำเจ้าตุ๊ลุงก็ลืมไปหอ ว่าจะเอาอันสาเหตุตี้คนเข้าวัดมาเล่า ลืมไว้นี่ เอ้ย คนเฒ่านะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ไหนแม่ อยู่หน้าแก้วตะวันออก อำเภอเกาะคา ลำปาง โอ้ เจ้า เกาะคาก่อนนะ แม่หยังเนี่ย แม่หยัง เจ้า ชมาพรเจ้า เออ แม่ชมาพรเนี่ย เจ้า เอ๊ะ จื้อไล่ขนาดใด ชมาพร เออ จื้อยันวัยรุ่นหอ ชมาพรเนาะ ลาพรโทรหาตุ๊ลุงหลายเตื้อแล้ว เจ้า แต่กั๋นเนาะ อยู่อันเกาะคาบ่นี่ อยู่นาแก้วตะวันออก อำเภอเกาะคาเจ้า อยู่นาแก้วกั๋นเนี่ย นาแก้วตะวันออก เออ ดีก่ะ อัน อำเภอเกาะคา ลำปางเจ้า ฟังเจ้าแล้วเนาะ โทรหาตุ๊ลุงหลายเตื้อแล้วเจ้า เออ แต่ก่ะตุ๊ลุงก็ใค่ลืมไปนะ เอ้ย จ๋ำบ่ได้เลย ได้ฟังกับแม่นะกะ ฟังกับแม่เจ้า เออ จ๋ำปอได้อยู่ กับฟังกับแม่ แต่มันโทรติดยากเนี่ย เออ ดีก่ะ ฟังไปติ๊กๆ เน่อ เนาะ เจ้า สาธุ สาธุ แม่ชมาพร ความจริงเปิ้นหนุ่มอยู่ แม่เปิ้นอายุ 80 ป๋ายกั๋นนะ แล้วก็เปิ้นก็จะอยู่ปักประมาณ 50 60 ป๋ายเนี่ยเนาะ แม่ชมาพรนี่นะ เปิ้นอยู่เกาะแก้วนี่นะ ตะวันออกกลาง โอ้ ไปตะวันออกกลาง ตะวันออกเกาะคา เอาเข้ามาทำเด้อ 0899556506 โอ้ เวลาตุ๊ลุงเหลือจะหลายเอาดู เวลาจะหนักเด้อ เอาโทรเข้ามาแถม บ่เกรงใจ๋เด้อ เอาเข้ามา เข้ามา บรรยากาศมันปิ๊นใจ๋ตี้มันบ่ฮ้อน ไหว้สาครับ เออ เดี๋ยว อ๋อ อันนี้ปอหนานพันธุ์นะ ครับผม โอ้ ปอหนานมาแล้ว ฝนตกแม่ออนน่ะ ปอหนาน โอ้ ยอดภูภูแก่วัดครับ เออ มันตกหนักนะ หมอกปกคลุมเนี่ย เออ เนี่ย มันตกบ่หนักนะ มัน มาตะวันก็แล้วนะ ตะวัน เออ เน่าแล้วครับ มันหันแสงตะวันเลยวันเนี่ย ตกดีแต่กะ มันบดดี ตกบดครับ มาตะวันก็แล้ว เออ เออ ลุงพันธุ์ เออ ลุงอัน เออ เนี่ย เออ ครับ ไหว้สานะครับ เออ ขอบคุณเนอะ สาธุ สาธุ ปอหนาน ครับ ลุงหยังก็ อ้ายหยังก็เนี่ย เปิ้นฝากประกาศงานนะ ฝากประกาศงานตุ๊ลุง เจริญปอน กราบนมัสการไหว้สาครูบาครับ โอ้ หลวงพ่อมานิดมาแล้ว โอ้โห ฝนตก เดี๋ยวจะหื้อพองงานแล้ว แล้วก็กิ๋นสลากไว้น่ะ โอ้ หลวงพ่อมานิด ดี สบาย สบาย วันนี้ก็เที่ยวให้น้อยก็จบข่าวแล้ว ก็ได้เข้าตี้เข้าตางแล้วเนาะ ดีก่ะ ปุ้นไปนึ่งงาน งาน 31 โอ้ วันนั้นตังดอยสะเก็ดตัดกั๋นแต๊ๆ อะ เออ นั่นก็มัน ถ้านับวันกฐินสุดท้ายนี่นะเนาะ ถ้านับตื้อของเปิ้นของตั๋วนี่สี่วัดเอาเดี๋ยวนี้ พอดีก่ะ ตี้วัดตัดตี้หัววัดมาเติงสามเนาะ เราตั๋วเก่าครับ ทางบ้าน ที่จะอู้เถิงกฐินนี่มันพระสงฆ์เจ้ามันก็บ่กี่รูปอะเนาะ มันเป๋นสงฆ์ระดับใหญ่อะ ห้าหกโตเจ็ดโตเนี่ยกะ ตุ๊ลุง ถ้าอย่างสลากนี่มันได้ตาน หัววัดนิมนต์เปิ้นมาเมตตาฮับไปอย่าตาน เฮาใค่ตานในอะเนาะ เออ แม่นอะ นั่นน่ะ นะ เฮาก็เรื่องตานสลากนี่ตังศรัทธาตังเพศเปิ้นบ่หวง แต่เขาบ่ใค่หื้อออกนักๆ อะลุง เออ เออ แม่นอะ แม่นอะ กรรมการเขาตุ๊เจ้าก็ว่าออกนักๆ เน่อ เอียกะ เน้นเห็นเจ้าตุ๊เจ้าตุ๊นายตี้เปิ้นว่าเมตตาโปรดฮับได้อย่าตาน หื้อเปิ้นได้หยังเมือเป๋นประโยชน์ ถูกปัจจัยไว้หามาเฮียนของเณรน้อยอะเนาะ ครับ นั่นก็น่าเอ็นดูของลุงเขานี่วันตี้ 24 เนาะ ครับ 24 เดือนหน้า เดือนหน้าละ ศีลหน้านี่กะ ศีลหน้า เดือนนี้กะ เออ ศีลหน้านี่กะ วันเสาร์เนี่ย ฝนตกเดียวเท่าลุงน่ะ โอ้ นั่นกะ มันตึงหันตะวันเลยนะหลวงพ่อ เออ มันตกสุยๆ แต่ว่าเขาเดี๋ยวก็หนักหน่อย เดี๋ยวก็มาหา เออ มาหา มืดฟ้า หนักเป๋นกำเป๋นกำ เจ้าก็อัน เปิ้นจะแห่กฐินก็แห่ได้สามรอบตี้ไปแห่นอกปู้นเนาะ ตั้งตุ้นขบวนแถวหน้าวัดปู้นน่ะ เออ มันฝนตกเม็ดถี่นะ มันเปียะ เออ เออ คุณจ่องคุณอันกว่านี่ เขาตานสลากหน้าบุญกฐินเหมือนนะ มันบดบ่ได้ มันตกเนาะ เออ แม่นน่ะ แม่นน่ะ โอ้ ใช่ครับ วันดานะ วันแลงตกไปชั่วโมง ฟึด ฟึด ปัดโธ่ โอ้ แม่นน่ะ อันนี้ก็ไปนอนดอยขุนแปะมาปุด โอ้ วันหัวค่ำวันนั้นน่ะ วันตี้ 16 น่ะ ตกหนักขนาดเลย แล้วก็ลุ่มด้วยนะ ลุ่มด้วยเนาะ โอ้ เออ โธ่ ปีนี้วันนี้ไฟบ่ดับนะ ลุงตกเอดอะ มีตก มีดับ เออ อินเทอร์เน็ตก็แฮงดี มันมาอีก ไฟบ่ดับ ปีละได้ยินเสียงตุ๊ลุงเทศน์นะ ฟังแล้ว ครับ ตะวันออกกลางผมใจนะ นั่นนะ อาจารย์ตุ๊ลุงนะว่าเนาะ สลาม ตะวันออก ลำปางก็ข่าว ฟัง ลำปาง เออ บ้านเฮาก็ฟัง ต๋อนเย็นนี่แค่น้อยสายมันห่างเนาะ เนี่ย แม่นอะ สายห่างครับ เออ นะ เราก็มาเปิดฟัง นั่งฟังไป นอนฟังไป มันหนาวอะ อาจ๋ารย์นิพนธ์ อาจ๋ารย์นิพนธ์ก็หาแซมเนี่ย ขอบคุณลุงเน้อ ขอบคุณหลวงพ่อเน้อ สาธุ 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 หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญวะ เจริญปอน ไหว้สาเจ้าลุง ตุ๊ลุงหนาน เออ บ่ บ่ มีคนเดียวตี้ฮ้อง เออ ฝนมันตกมาตอนนี้ลูก เออ แม่นน่ะ แม่นน่ะ ว่า แล้วตุ๊ลุงเขาจะได้มาวันตี้ 23 นี่มาก่อเจ้า ไปตี้ไหนน่ะ ตี้อันสามกษัตริย์เนี่ย ตี้เพอะ เออ ตุ๊ลุงเขาบ่ได้ไปลูก อ๋อ บ่ได้ไป ปี๋นี้บ่ได้ไปเนาะ เออ บ่ได้ไป อ๋อ จ่างละปี๋นี้นะ ปี๋แล้วม่วนก่ะ อ๋อ ปะกั๋น ปี๋นี้บ่ได้ปะตุ๊ลุงเน่อ ก็ปะกั๋นปู๊น ดอนจันทน์ปู๊น วันตี้ 26 อาจ๋ารย์อภิวัฒน์ก็บ่ได้ปะแล้ว เออ อัน เปิ้นก็มีก๋านน่ะเนาะ เออ วันตี้ 23 เปิ้นก็ เออ ก๋านเปิ้นนักแต๊ ก๋านเปิ้นหลาย วันนั้น โยมแม่ฟังเปิ้นจัดรายก๋าน ใค่เบลอไปหน่อย ลูก เปิ้นว่าปะหลงงานเปิ้นนักล้ำอะ เปิ้นคนตั๋วน้อยเนาะ เออ เออ งานเตศน์วะ งานนั้นงานนี้วะ โอ้ กั๋นเฮาแบ่งได้ก็ได้แบ่งนะ ฟังได้เสีย โยมแม่หลับไปก๋ายเป๋นพ่อครูประสิทธิ์ เออ เออ ฟังพ่อครูประสิทธิ์เทศน์ หลับไป เออ ก๋ายเป๋นตุ๊ลุงบางทีฟังว่า โอ้ ใค่หัวก็บ่ได้ โอ้ย นี่มันหลับดีก็บ่ฮู้นะ ตั้งได้สามตาไว้นะ ใค่หลับดีว่ะ เออ มันก็อย่าอ้วนมาตุ๊ลุง ตุ๊ลุงอ่ะ เนี่ย ตั๋วนั่งได้ก็หลับอ่ะ เออ ย่าน คนนั้นเนาะ เป๋นคนขี้หลับนะ เบิ่งว่าคนเกิดวันเสาร์นี่ขี้หลับแต๊เลย เออ แต๊ หลับ ให้ก๋ำลังใจ๋นะตุ๊ลุงเนาะ ขอบคุณเน่อ เจ้า สาธุ สาธุ สันทรายหลวง สันทรายหลวง แม่บอบอ แม่เซล แต่ก็ลืมไป โอ้ นี่หยังนี่ ฮัลโหล ฮัลโหล ติดแล้วเหรอ วันตี้ 25 ก็ต้านพระครูใบฎีกาประเสริฐ ประสันโนเน่อ วัดพระธาตุดอยสุเทพ เปิ้นจะไปตอดกฐินวัดเปิ้นปู้นนะ ตี้ลำปางเนาะ ได้ไปมันตรงกับม่อนห้วยแก้วนะ ฝากฮ้อมไปเน่อ หลวงพ่ออาจ๋ารย์ เจริญปอนโยม สายสาเจ้าตุ๊ลุง เออ อยู่ตางใดจ๊ะ คุณยองเหมือนกั๋น อยู่บ้านสันป่าเหงเจ้า เออ สันป่าเหงอะ แม่หยังก่อ เออ จันติบเจ้า เออ แม่จันติบเนาะ เจ้า จื้ออย่างเจ้าซอ ฟังอยู่เน่อ อ๋อ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ดีก่ะ จันติบสันป่าเหงเนาะ เจ้า บ้านสันป่าเหงละปูนเจ้า เออ มันอำเภอ อยู่อำเภอเมืองกั๋นไหม เจ้า อำเภอเมือง จังหวัดละปูนเจ้า อันตำบลหยังเนี่ย แล้วเราบอกฟีก้า ตำบลเขือแจ้เจ้า โอ้ ไปตำเขือแจ้ บ่ดู ตุ๊ลุงวัด เออ ไปตำปูน เออ ไปตำ เจ้า ห้อง เจ้า ก็โมงพวกกั๋นน่ะ ตุ๊ปีน่ะเนาะ เออ ไปตำลือโลงปู้นน่ะ ฟังตุ๊ลุงอยู่เน่อเจ้า โอ้ ดีก่ะ ดีก่ะ แม่จันติบเนาะ ขอบคุณเน่อ สันป่าเหงเนาะ เจ้า เจ้า สาธุ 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 เจ้า เจริญปอน สันป่าเหงปู้นเน่อ ละปูนปู้นเน่อ เออ อันบันทิปู้นเน่อ เจริญปอน กราบไหว้สารอบสอง แม่บุญพินมาแถมแล้ว เอา เอา มา เอาแล้ว สายวาง เออ ตุ๊ลุง ตั้งแต่พระครูอภิวัฒน์เปิ้นออกนะ เปิ้นสวดมนต์ไหว้พระทุกคนนะ เออ ดีก่ะ ฟัง ดีก่ะ ไปฟังมา หลับไปเนี่ย มันเป๋นธรรมดา มันอะ มันหลับง่ายอะแม่ สันเจียเนี่ย สันเจียก็ไหว้พระตุ๊ลุง โอ้ สันเตื้อน่ะ ตุ๊ลุงออก ฟังไปฟังมา เออ หลับไป หลับ เสียงตุ๊ลุงอยู่ขี้ข้างนี่หว่า เออ จะฝันนะ แม่นอะ ตุ๊ลุง ตุ๊ลุงสวดมนต์น่ะไง เออ เออ อัน แล้วแต่สวดไปสวดไป เออ ตุ๊ลุงว่าตี้จะหลับในเหมือนกั๋นอะ เออ ทำเนื้อฟังมา เออ มีหลับไป เหมือนกับตุ๊ลุงอยู่ขี้ข้างอะ เออ มันอย่างเฮาไปแอ่วงานอะ วิทยุ วิทยุอยู่บนหัวเนี่ยตุ๊ลุง เออ เออ หลับดีเนี่ย เป๋นหยัง มันหลับก็หลับไปเนาะ เออ มันเสร็จหลับก็หลับไปเนาะ สาธุเน่อ แม่บุญพิน สะพานบุญ สะพานบุญ โรงพยาบาลล้านนา เจริญปอน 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 ติดแล้ว ฮะ นี่ยายพรใจ้น่ะ ว่าแต่เจ้า โอ้ย ยายพร มาแล้ว คนเฒ่านี่ได้นี่ ฮะ น้ำบุญเล่าขวัญกั๋นนั่น เออ เออ หายใจ๋มา เออ ได้ยินก่ะ ได้ยินก่ะ ได้ยินอยู่ เนี่ย ได้ยินก่ะ เออ ฮ้องเพลงมาแล้ว เออ อู้มาแล้ว ยังมาเต๊กแม่นนำเลยเนี่ย คนแก่เนี่ย ไอ้มอนฟังเจ้าละกะ เออ มันเล่าขวัญเจ้า มันเล่าขวัญหยัง นะ เออ มันเล่าลูก จะเล่า ฮะ ไอ้โจ๊กวันค่ำเนี่ยนี่ เออ นั่นกะ วันนี้เป๋นวันฝนได้กะ นั่น เออ จะมันเต๊อะ มันคือรอ พอจะมันแล้งเนาะ 3 โมงวะ ไอ้พ่อนี่ใจ๋ดีเลยกะ ไอ้เจ้าของเล่าขวัญนี่แหละ เออ มันเล่าแล้ว ไปเล่าหื้อมันได้ มันเล่าแล้ว มันเปิ้น เอา ยังบ่กิ๋นแลงเนี่ย แหมหยัง สามเคือก็ครบได้อยู่ เออ ไอ้พร เออ เออ ฟังเปิ้นอู้กั๋นก็ม่วนกะ เออ ฟังเปิ้นอู้ก็ม่วนนะกะ ม่วนนี้ เป๋นหยังอ่ะ ฟังกั๋นไปเนาะ ก็เดี๋ยวก็ฟังต่อแถมต่อจากงาน เจ้าจากไหน บ่ได้ ต่ำเอาอ่ะ เออ แต่กะ เอ้า ขอบคุณยายพรนักๆ เด้อ มารอบสองนี่นะ เจ้า เออ สา แล้วก็ พระครู เจ้านี่ ฮะ พระครูอยู่เนาะ เออ พระครูกะ พระครูกะ พระครูเนาะ วันพูกนี่อาจารย์สาธิตนะ ธีระปัญโญ วันก๋านนะ แล้ววันปุธนี่ท่านพระครูสังฆรักษ์ ธนอัตรรัตนสิริ ตุ๊ลุงจะมาวันพฤหัสบ่กะ เนอะ วันพฤหัสปู้น ศุกร์เสาร์ เออ พระศุกร์เสาร์ เออ โอ้ เก่งโน้ ยายพรเนี่ย เก่ง ฮู้จัก จ๋ำได้ดีเนาะ อ๋อ พระครู พระครูเปิ้นว่า จันทร์กั๋น เขาเนาะ เออ เออ แม่น ติดกะ ติดจันทร์กั๋นปุธ ครับ ศุกร์เสาร์ ครับ ตุ๊ลุงน้อง เออ แม่นละ แม่นละ เก่ง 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 เวลาตุ๊ลุงจบพอดี ยายพรดีเนอะ เจ้า สาธุ นมัสการเจ้า สาธุ โอ้ ยายพรนี่ เออ ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ เอาเฮ็ดตะอี้ก่อนเนาะ ได้ 20 สายฮะ พอดีอยู่เนาะ